މި ވުޒާރާ. އައްސަލާމު ޢަލައިކުމް. މި ވުޒާރާގެ މި ހަފްތާގެ ޕްރޮގްރާމަށް މަރްޙަބާ ދަންނަވަން. މި ހަފްތާގެ ޕްރޮގްރާމް އަޅުގަނޑު މި ހާއްސަކޮށްލަނީ މި މިނިސްޓްރީގެ ފަރާތުން ގެންދެވޭ ރިސާލަތު ޕްރޮގްރާމަށް. މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި ވުޒާރާގެ ޕްރޮގްރާމްތައް މި ހާއްސަކުރަނީ މި މިނިސްޓްރީގެ އެކި އެކި ޑިޕާޓްމަންޓްތަކުން ކުރިއަށް ގެންދޭ ހާއްސަ ޕްރޮގްރާމްތަކާ ގުޅޭގޮތުން. އެގޮތުން މިއަދުގެ މި ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ޑެޕިއުޓީ މިނިސްޓަރ ޝޭޚް މުތީޢު އިސްމާޢީލް މުޙައްމަދު، އަދި އިސްލާމިކް ދަޢުވާ ސެކްޝަންގެ އިސްލާމިކް އެޑިއުކޭޝަން އެންޑް އެވެއާނެސް ޔުނިޓްގެ އެސިސްޓެންޓް ޑިރެކްޓަރ ޒީނާ މުޙައްމަދަށް. ވަރަށް ބޮޑަށް މަރްޙަބާ އިނގޭތޯ. މި ރިސާލަތު ޕްރޮގްރާމާ ގުޅޭ ކުރު ތަޢާރަފެއް ދެވިދާނެތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރިސާލަތު ޕްރޮގްރާމަކީ މި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދިވެހިރާއްޖޭގަ 2026 ވަނަ އަހަރަށް ތައްޔާރުކޮށްފައިވާ ދަޢުވަތުގެ ސްޓްރެޓެޖިކް ޕްލޭނެއް ހަގީގަތުގަ. ދެން މި ޕްލޭން ފެށިފަ މިވަނީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ހަމައިން. އެމަނިކުފާނު އެންމެ ފުރަތަމަ ދެއްވި ތަޤްރީރުގަ، ހުވާކުރެއްވުމަށްފަހު ދެއްވި ތަޤްރީރުގަ ވެސް ވަނީ ދިވެހިރާއްޖޭގެ މި ރައްޔިތުންނަކީ ދީނަށް ލޯބިކުރާ ރައްޔިތުން ވުމަށް އެމަނިކުފާނު އެދިވަޑައިގަންނަވާ ކަމަށް ވިދާޅުވެފަ. ހަމަ އެހެންމެ ދީނަށް ލޯބިކުރާ ޖީލެއް ދިވެހިރާއްޖޭގަ އުފެދުމަށް އެމަނިކުފާނު އެދިވަޑައިގަންނަވާ ކަމަށް އެމަނިކުފާނު ވިދާޅުވެފަވޭ. ހަމަ އެހެންމެ ދީނީ ޢިލްމުވެރިން ވެސް ޒަމާނީ އެކި އެކި ވަސީލަތްތައް ބޭނުން ކޮށްގެން ޒަމާނާ އެއްގޮތަށް ދީނީ ދަޢުވަތު ފެތުރުމުގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށް މިވަނީ ވިދާޅުވެފަ. އެއާއެކީގަ އަޅުގަނޑުމެންގެ ހީވާގި މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދުގެ ވަރަށް ފުރިހަމަ އިސްނެންގެވުމެއްގެ ދަށުން މިވަނީ އަޅުގަނޑުމެންގެ ރިސާލަތު ޕްރޮގްރާމް ލޯންޗް ކުރެވި، އަޅުގަނޑުމެންގެ ފޮތް ތައްޔާރު ކުރެވިފަ މިހާރު މިވަނީ. މި ފޮތަކީ މި އަޅުގަނޑުމެންގެ މި ޕްލޭންގެ އައުޓްލައިން އެއްކޮށް ލިޔެފައިވާ ފޮތެއް. ދެން މީގަސް މި ރައީސްގެ ޚިތާބުގެ ތަޤްރީރުގެ ބައިވެސް ހިމެނިފައިވާނެ. ހަމަ އެންމެ މައިގަނޑުކޮށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމް އަލިއަޅުވާލާފަ މިވަނީ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް. އޭގެ ތެރޭގަ މި ސްކޫލް ކުދިން، ބޮޑެތި ބޭފުޅުން، މި އެކި މުއައްސަސާތަކުގެ މުވައްޒަފުން ގޮތުގަ ތިއްބަވާ ފަރާތްތައް. ހަމަ އެހެންމެ އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ މީގެން އުނިކޮށްފައެއް ނުވާނެ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށްވެސް އަޅުގަނޑުމެން ވާނެ މީތި އަލިއަޅުވާލައިފަ. އެގޮތުން އަޅުގަނޑުމެންގެ ރިސާލަތު ޕްރޮގްރާމްގެ އެކި އެކި އިވެންޓްތައް މި އަޑުއިވުމުން މަޙްރޫމްވެފައިވާ ފަރާތްތަކަށްވެސް ކުރިއަށްދާނެ. އަދި މިނޫން ފަރާތްތަކަށްވެސް ކުރިއަށްދާނެ. ޚުލާޞާކޮށް ބުނާ ކަމުގަ ވާނަމަ، ރިސާލަތު ޕްރޮގްރާމަކީ އެއީ ދީނީ ކަންކަން ދިވެހި ރައްޔިތުންނަށް އޮޅުންފިލުވާދިނުމުގެ ގޮތުން އިސްލާމިކް މިނިސްޓްރީން ތައްޔާރުކޮށްފައިވާ ޕްރޮގްރާމެއް. ދެން މި ޕްރޮގްރާމް އަޅުގަނޑުމެން އަލި އަޅުވާލާފަ މި ވަނީ ވަރަށް، ވަރަށް ބޭސިކް ކަންކަމަށް. މާނައަކީ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ މިހިރަ ބޮޑެތި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ މީސްމީހުން މި ޚިލާފުވާ ކަންތައްތަކަށް ފުރަތަމަ ދިޔުމުގެ ބަދަލުގަ އިސްލާމް ދީނުގެ އެންމެ އަސާސީ ކަންތައްތަކަށް އަޅުގަނޑުމެން ބަލާލުން މީގަ މި ހިމެނެނީ. އެގޮތުން މި 2026 ވަނަ އަހަރަށް ތައްޔާރު ކުރެވިފައި މިވާ ރިސާލަތު ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން އަލިއަޅުވާލާނީ އިސްލާމްކަމުގެ އެންމެ ބޭސިކް ތިން ބަޔަށް، އެއީ އިސްލާމްކަން، އީމާންކަން އަދި އިޙްސާންކަން، މިކަންކަމުގެ ރުކުންތަކާ އެކީގަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާނެ. މި ވަކި ޕްރޮގްރާމެއް ގޮތުގަ ރިސާލަތު ޕްރޮގްރާމް ގެންދިއުމުގެ މަޤްޞަދަކީ ކޮބާތޯ؟ ވަކި ތަފާތު ޕްރޮގްރާމެއް ގޮތުގަ މި ވަރަށް ރަނގަޅު ސުވާލެއް ރައްސާމް، ޚާއްޞަކޮށް ސުވާލު އަންނަން ދިމާވި ސަބަބު އަޅުގަނޑަށް އެނގޭ. އެއީ ވަރަށް ގިނަ ރިކުއެސްޓްތައް އަޅުގަނޑުމެންގެ މި ދަޢުވާ ޔުނިޓަށް އެބަ އާދޭ، އެވެއާނެސް ޔުނިޓަށް އެބަ އާދޭ، ދިވެހިރާއްޖެ އެކި ހިސާބުތަކުން، ސްކޫލްތަކުން އެބަ އާދޭ، ކައުންސިލްތަކުން އާދޭ، މިނޫންވެސް މުއައްސަސާތަކުން އެބަ އާދޭ. މި ރިކުއެސްޓްތަކަށް ވެސް އަޅުގަނޑުމެން ކޭޓާ ކުރަމުން، އެ ރިކުއެސްޓަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ދީނީ، ޔަޢުނީ ޢިލްމުވެރިން ވާޢިޒުން ހަމަޖައްސާ ދެމުން، ކީއްވެބާއޭ ކޮންމެހެން ރިސާލަތުގެ ނަމުގަ ވަކި ޕްރޮގްރާމެއް ހިންގަންވީ. މި ޕްރޮގްރާމަކީ މީ ހަގީގަތުގަ މި ވަކި މުގައްރަރެއް، ވަކި ސިލަބަހެއް ތައްޔާރު ކުރެވިގެން، ވަރަށް ބޮޑަށް ރޭވިގެން، މާނައަކީ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ޕްލޭންގަ ވެސް ފެނިގެން ދާނެ ފަދައިން، ކޮންމެ ރުކުނެއްގެ ދަށުން ސަބް ޓޮޕިކްތަކެއް ހެދިގެން މި ވާހަކަ ދެކެވޭނެ ހުރިހާ ބައިތަކެއް ވަނީ ތައްޔާރު ކުރެވިފަ. އަދި ދީނީ ޢިލްމުވެރިންނަށްވެސް އަޅުގަނޑުމެން ހަވާލު ކުރާނެ ސިލަބަސް އައުޓްލައިނެއް މި ކޮންމެ މައުޟޫޢެއްގެ ދަށުން ވާހަކަ ދެކެވޭނެ ބައިތަކާ އެ ބައިތަކުގެ ދަށުން ރައްޔިތުންނާ ހަމައަށް ފޯރުކޮށްދޭން ޖެހޭ ދަލީލުތަކާ ހުރިހާ ބައިތަކެއް ހިމެނޭހެން ތައްޔާރު ކުރެވި، މި މައުލޫމާތު ފޯރުކޮށްދޭ ޢިލްމުވެރިންނަށްވެސް އެ ބައިތައް ދެވޭ. އޭގެ ބޭނުމަކީ މިހާރު ރާއްޖޭގެ ކޮންމެ ހިސާބެއްގެ މި ޕްރޮގްރާމްގެ ބައިތައް، ޕްރޮގްރާމްތައް، އަނެއް އެޕިސޯޑްތައް، ޕްރޮގްރާމްތައް، އިވެންޓްތައް ކުރިއަށް ގެންދިޔަ ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ މި ގެންދަން މި ބޭނުންވާ ބައިތައް ހުންނާނެ ހުރިހާ ހިސާބެއްގަސް ގެންދެވިފައި. މާނަޔަކީ އައްޑޫގަ ގެންދެވި ކަމުގަ ވީ ނަމަވެސް، އިހަވަންދޫ ގެންދެވުނު ކަމުގަ ވީ ނަމަވެސް، މާލޭ ގެންދެވުނު ކަމުގަ ވީ ނަމަވެސް، މިސާލަކަށް ޝަހާދަތް ދެ ކަލިމަ މިހާރު ކުރިއަށް މިދަނީ. އެ ޝަހާދަތް ދެ ކަލިމައިގެ ތެރެއިން ގެންދަންޖެހޭ ހުރިހާ ބައިތަކެއް ދިވެހިރާއްޖޭ ހުރިހާ ކަންކޮޅުތަކެއްގަ ހުންނަން ގެންދެވިފައި. އެގޮތަށް މި ސްޓްރެޓެޖިކް ޕްލޭނެއްގެ ދަށުން މިބައި ގެންދިއުމަށްޓަކާ ވަކި ނަމެއްގަ މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދެވެނީ. ވަރަށް ތަފްސީލްކޮށް ތި މައުލޫމާތު ދެއްވި. ޒީނާ، އަޅުގަނޑުމެންނަށް ވިދާޅު ދެއްވާނެތޯ މި ޕްރޮގްރާމް އަމާޒު ކުރެވިފަ މިވަނީ ކޮން ފަރާތްތަކަކަށްކަން؟ މި ޕްރޮގްރާމް އަޅުމެން އަމާޒު މި ކުރަނީ އަނެއް ކޮންމެ މަހަކު ވެސް މުޅި ރާއްޖެ ކަވަރ ކުރެވޭ ކަހަލަ ގޮތަކަށް މި ރާވާލައިގެން. އިނގޭތޯ؟ ދެން އޭގެ ތެރޭގަ އަޅުމެން ހަމަ އެބަ ބަލާލަން ހަމަ ހުރިހާ ފަންތިތަކެއް މީގެ ތެރޭގަ ހިމަނާލެވޭތޯ. ކުރިން އަނެއް ޑެޕިއުޓީ ވިދާޅުވި ފަދައިން އަޅުމެންގެ ބޮޑު ބައެއް ހަމަ މިއޮތީ ސްކޫލްތަކުގެ ތެރޭގަ. އިނގޭތޯ؟ ސްކޫލްތަކުގަ އަޅުމެން އެބަ މި އެކި މި ކީ ސްޓޭޖްތަކަށް އަމާޒުކޮށްގެން އެބަ ގެންދަން މި ހުރިހާ މި ދަރިވަރުންނަށް އަމާޒުކޮށް. އޭގެ އިތުރުން އަނެއް ބެލެނިވެރިންގެ ސެޝަންތަކެއް ދާނެ، ޓީޗަރުންނަށް ވަކިން ސެޝަންތަކެއް ދާނެ. ދެން ސްކޫލްތަކުގެ އިތުރުން އަޅުމެން މި ކޮލެޖްތައް ޔުނިވަރސިޓީތަކަށް ވެސް އެބަ އަމާޒުކޮށްގެން ހަމަ މިހާރު އެބަ ގެންދަން. ދެން މި މުއައްސަސާތަކަށް އަޅުމެން މި ސެޝަންތަކެއް ގެންދާނެ. އޭގެ އިތުރުން އަންހެނުންނަށް ޚާއްޞަކޮށްގެން ސެޝަންތަކެއް ގެންދާނެ. ދެން މި ޑެޕިއުޓީ ވިދާޅުވެއްޖެ މި އަޑުއިވުމުން މަހުރޫމް ވެފައިވާ ފަރާތްތަކަށް މި ވެސް އަޅުމެން މި ހަމަ އަމާޒުކޮށްގެން އެބަ ގެންދާ. ދެން މި އެހެންޏާ ގެންދާ މި ޕްރޮގްރާމާ މިފަހަރާ މި ވަރަށް ބޮޑަށް އަޅުމެން ތަފާތު ކޮށްލައިގެން މި ގެންދަނީ. އެއީ މި ހަމައެކަނި ދަރުސްތަކެއް ނޫން، މިފަހަރުގެ މި ރިސާލަތުގަ ދާނީ މި އޭގެ އިތުރުން މި ދަރުސްތަކުގެ އިތުރުން އަޅުމެން އެބަ ގެންދަން މި ސްކޫލްތަކަށް ގެންދާއިރުގަ ހަމަ ވީހާވެސް ކުދިންނަށް އިންޓަރެކްޓިވް ގޮތަކަށް މި އަނެއް ބައްޓަން ކޮށްފަ މިހިރީ. އެހެންވީމަ މި އަޅުމެން މި ގެންދަނީ ވޯކްޝޮޕް ސްޓައިލަށް މި ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދެވޭތޯ މި ބަލަނީ. ދެން ހަމަ އެގޮތަށް ބެލެނިވެރިންގެ ސެޝަންތައް ވެސް ހަމަ ހުރިހާ ސެޝަންތަކެއް ކަހަލަ ގޮތަކަށް ހަމަ ވަރަށް އިންޓަރެކްޓިވްކޮށް ގެންދެވޭތޯ އަޅުމެން މިފަހަރު މި އަނެއް ކުރިއަށް ދަނީ. ޑެޕިއުޓީ މިނިސްޓަރ މުތީއު ފާހަގަކުރައްވައިފި މި ރިސާލަތް ޕްރޮގްރާމަކީ މުޅި ރާއްޖެއަށް އަމާޒު ކުރެވިގެން އަދި ހާއްސަކޮށް މުޅި މި ވަކި މުއްދަތަކަށް ކުރިއަށްދާ ޕްރޮގްރާމެއް ނޫން. ދެއްތޯ؟ ވަރަށް ގިނަ، ވަރަށް ދިގު މުއްދަތަކަށް މި ޕްރޮގްރާމް މި އިންނަނީ ޑިޒައިން ކުރެވިފަ. މި ކިހިނެއްތޯ މި ޕްރޮގްރާމް ކުރިއަށް ދާނީ؟ އަދި ފުރަތަމަ ކަމަކަށް މި ރިސާލަތް 2024 ދެއްތޯ ލޯންޗް މި ކުރީ. މާނައަކީ މި ޕްރޮގްރާމަކީ ހަމަ ދާއިމަށް ކުރިއަށް ދާން ޕްރޮގްރާމަކީ އިންޝާﷲ. އަޅުމެން ލޯންޗް މި ކުރީ މި ބައިތަކަކީ މި 2024 ވަނަ އަހަރު އަޅުމެން ކުރިއަށް ގެންދާނެ ބައިތަކެއް. އެއީ މި ދެންނެވި ފަދައިން ދީނުގެ އެންމެ އަސާސީ ބައިތައް ހިމެނޭ ފަދައިން އިސްލާމްކަމާ، އީމާންކަމާ، އިޙްސާންކަމާ މި ބައިތަކުގެ ރުކުންތަކާ ބެހޭ މައުލޫމާތު މި ދެނީ. ދެން ފޯރުކޮށްދިނުމުގަ އަޅުމެން މި ފޯރުކޮށްދޭ މީޑިއަމްތަކަށް ބަލާއިރު ވަރަށް ބައިވަރު ބައިތަކެއް އަޅުމެން ހިމަނާފަ ވާނެ. ޒީނާ ފާހަގަކުރި ފަދައިން ހަމަ މި މިސްކިތް ދަރުހުން ނިންމާލާ، މިސްކިތް ދަރުސް ހިމެނޭނެ ވަރަށް މުހިންމު ބައެއް އެއީ. އެހެންނަމަވެސް މިސްކިތް ދަރުހުން ސީދާ ނިންމާލުމުގެ ބަދަލުގަ އިންޓަރެކްޓިވް ސެޝަންތަކެއް ގޮތަށް އަޅުމެން މައިގަނޑު މި އިވެންޓްތައް ކުރިއަށް މި ގެންދަނީ. އެ ސްކޫލްތަކު ދަރިވަރުންނަށް ގެންދާ ސެޝަންތަކާ، ބެލެނިވެރިންނަށް ގެންދާ ސެޝަން، އަދި ޓީޗަރުންނަށް ގެންދާ ސެޝަން، މި ސެޝަންތައް ހަމަ ވަކިން ގެންދާނެ. އޭގެ އެންމެ ބޮޑު ބޭނުމަކީ މިހާރު މި ބެލެނިވެރިންނަށް ގެންދާ ސެޝަންތަކުގަ އަޅުމެން އެބަ އަލިއަޅުވާލަން ތަރުބިއްޔަތުގެ ތެރެއަށް މި ކޮމްޕޯނެންޓްތައް ލާނެ ގޮތްތަކާ ބެހޭ ގޮތުން. މުދައްރިސުންގެ ސެޝަންތަކުގެ ތެރެއަށް ސީދާ އުނގަންނައިދިނުމުގެ ތެރެއަށް މި ބައިތައް ލާނެ ގޮތްތަކާ ބެހޭ ގޮތުން އަޅުމެން އެބަ އަލިއަޅުވާލަން. ދެން މި ހަމަ އެފަދައިން މި އާންމު ސެޝަންތަކެއް ވެސް ނަގައިދެވިގެން ދާން މި މުވައްޒަފުންނާ މިނޫންވެސް ފަރާތްތަކަށް. އެއީ ދެން ސެޝަންތައް. ދެން އަދި ސެޝަންތައް ފިޔަވާ މިނޫންވެސް ވަރަށް ބައިވަރު މީޑިއަމްތައް މީގެ ތެރޭ ހިމެނޭ. އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑުމެން ކޮންމެ ހަފްތާއެއްގަ ދައުވަތުގެ ވަރަށް ބޮޑު އިވެންޓެއް އެބަ ކުރިއަށް އެބަދޭ ޒަމާނުއްސުރެވެސް. ހުކުރު ހުތުބާ ދެއްތޯ؟ އެމަ ހުކުރު ހުތުބާގެ ތެރެއަށްވެސް އަޅުގަނޑުމެން ވާނެ ރިސާލަތުގެ ތެރޭގަ މި ހިމެނޭ ބައިތައް ލާފަ. މިހާރުވެސް މި ޝަހާދަތް ދެ ކަލިމަޔާ ބެހޭ ހުތުބާއެއް މިވަނީ ކީފަ. އެގޮތަށް ކޮންމެ މަހަކުވެސް މި ކޮންމެ ހުތުބާއެއް ނޫން ކަމުގަ ވީނަމަވެސް، މި ރިސާލަތު ޕްރޮގްރާމުގެ މި ހިމެނޭ މައުޟޫޢުތަކާ ގުޅޭ ގޮތުން އެޔަށް އެލައިން ވެގެން ހުކުރު ހުތުބާތައް ކީގެން ދާނެ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ވުޒާރާގެ ފަރާތުން އެބަ ތައްޔާރު ކުރަމު އިނގިރޭސި ބަހުން އަދި ދިވެހި ބަހުން ރިސާލަތު ޕްރޮގްރާމުގެ މި 2024 ވަނަ އަހަރަށް ތައްޔާރު ކުރެވިފައި މިވާ ސިލަބަސް ނުވަތަ މުގައްރަރު ތެރެއިން މި ހިމެނޭ ކޮންމެ ބަޔަކަށް ވީޑިއޯ ތައްޔާރު ކުރަން. ހަމަ އިނގިރޭސި އަދި ދިވެހި ބަހުން. އޭގެ ބޭނުމަކީ އަސްލު ހަމަ ސޯޝަލް މީޑިއާއަށް މި ޗެލެވިގެން ދާނެ. އަދި އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ހުރިހާ ޓީވީ ޗެނަލްތަކަށް ވެސް މިތަކެތި ހަދިޔާ ކުރަމުން ދާނަން. އަދި މި ކައުންސިލްތަކާ ސްކޫލްތަކަށް ވެސް މި ހަދިޔާ ކުރެވިގެން ދާނެ. ބޭނުމަކީ މި ޒަމާނަކީ މި ސޯޝަލް މީޑިއާގެ ޒަމާނެއް. އެމަ އޭގެ ތެރެއިން މި ރައްޔިތުންނަށް އޭގެ މެސެޖް ފޯރުކޮށްދިނުން. އަދި އިނގިރޭސި ބަހުން ތައްޔާރު ކުރުމުގެ އެންމެ ބޭނުމަކީ ހަމައެކަނި ދިވެހިރާއްޖޭގަ އިނގިރޭސި ބަހުން ވީޑިއޯ ބަލާ ބަޔަކު ތިބޭތީކީއެއްވެސް ނޫން، އެބައިވެސް އެބައޮތް. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ މި ރިސާލަތަކީ ޢާލަމީ ރިސާލަތެއް ކަމުގަ ވާތީ، ދިވެހިންނަށް އަޅުގަނޑުމެން މީތި އަނެއް ފޯރުކޮށްދޭ ފަދައިން، ބޭރު ގައުމުތަކު ތިއްބަވާ ފަރާތްތަކަށް ވެސް މި ރިސާލަތު ހިމެނޭ އިންފޮމޭޝަން ޑޭޓާތައް ފޯރުކޮށްދިނުން. އަދި މިނޫން ވެސް މި ބައިތައް ހިމެނޭ، އޭގެ ތެރޭގަ ފޯރަމްތަކާ، މި ސެމިނާތައް ހަމަ އެހެންމެ އުމްރާ ޓުއާއެއް ވެސް އަޅުގަނޑުމެން ވާނެ ގެންދަން ނިންމާފަ. އެއީ މިއަހަރުގެ އުމްރާ ޓުއާ އަޅުގަނޑުމެން އަމާޒުކޮށްފަ މި ވަނީ ކޮލެޖް ޔުނިވަރސިޓީތަކުގަ މި ކިޔަވާ ދަރިވަރުންނަށް. ދެން މިނިސްޓްރީން އެކަމަށްޓަކާ ތައްޔާރުކުރާ އުސޫލެއްގެ ތެރެއިން ކުދިންތަކެއް ހޮވި، އެ ޓުއާ ވެސް އިންޝާﷲ ބޭއްވިގެން ދާނެ. މި އުމްރާ ޓުއާ ބޭއްވިގެން ދާނެ ތަރުބަވީ ޓުއާއެއް ގޮތަށް. މާނައަކީ އާންމުކޮށް މިދާ އުމްރާ މި ޓްރިޕެއް ގޮތަކަށް ނޫނޭ. ސައުދީގެ އޮތޯރިޓީސްތަކާ މިނިސްޓްރީއާ ގުޅިގެން އުމްރާ ޓުއާ ބޭއްވި ދަރިވަރުން މި ޒިޔާރަތް ކުރާނެ އާންމުކޮށް ނުދެވޭ ބައިވަރު ތަންތަނަށް. އަދި އޭގެ ތެރެއިން އިސްލާމް ދީނާ ބެހޭ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ. އާދެ، ކުރިއަށް މި ސެގްމެންޓަކީ ދުވަހުގެ މައުޟޫޢާ ގުޅޭ ގޮތުން އާންމުންގެ ފަރާތުން ލިބިފައިވާ ކޮމެންޓްތަކަށް ބަލާލުން. މި ވުޒާރާ. އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު އިބާ ވަހީދު. އަޅުގަނޑަކީ ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ މަސައްކަތް ކުރަމުން ގެންދާ މުވައްޒަފެއް. މިއަދު އަނެއް ޓްރައިބިއުނަލްގަ ބޭއްވުނު ރިސާލަތު ޕްރޮގްރާމްގަ އަނެއް ދެއްވި ދީނީ ދަރުސްގެ މައުޟޫޢު އެއީ ޝަހާދަތުގެ ދެ ކަލިމަގެ މުހިއްމުކަން. މި އަޅުގަނޑުމެންނަށް ކުރިން އެނގިފަވާ މި ވަރަށް ސިމްޕަލް އެއްޗެއް ވަރަށް ބްރޯޑްކޮށް އެނގިގެން ގޮއްސި މިއަދުގެ ސެޝަންއިން، ޝަހާދަތުގެ ދެ ކަލިމަގެ މުހިއްމުކަމާ، އަނެއް ޝަހާދަތުގެ ދެ ކަލިމަ، އަނެއް އީމާންކަން ފުރިހަމަ ވާނީ ކިހިނެއް ކަމާ، ޝަހާދަތުގެ ދެ ކަލިމަގެ ސަބަބުން، އަނެއް ބައިވަރު ދީނީ، އަނެއް މައުލޫމާތުތައް މުވައްޒަފުންނަށް މިއަދު ލިބިގެން ގޮއްސި ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. މިކަހަލަ ދީނީ ޕްރޮގްރާމްތައް ކުރިއަށް އޮތްތާގަ ވެސް ބާއްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އަނެއް މިކަމުގެ ސަބަބުން ޓްރައިބިއުނަލް މުވައްޒަފުންގެ ހިތްތަކުގަ މި ދީނަށް އޮންނަ ލޯބި އިތުރުވެގެން ދާނެ ކަމަށް ވެސް އަޅުގަނޑު ގަބޫލު ކުރަން. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ މަހުފޫޒާ އަޙްމަދު. ފާހަގަ ކުރެވިގެން މިދިޔައީ ރިސާލަތު ޕްރޮގްރާމްގެ ސަބަބުން ވަރަށް ގިނަ މުހިއްމު މައުލޫމާތުތަކެއް އަޅުމެންނަށް ލިބިގެން ގޮއްސިކަން ފާހަގަ ކުރަން. އެގޮތުން ހަމަ ދީނާ ބެހޭ ގިނަ މައުލޫމާތުތަކެއް މި ޕްރޮގްރާމްގެ ސަބަބުން އަޅުމެން މުވައްޒަފުންނަށް ލިބިގެން ދިޔަކަން ހަމަ ފާހަގަ ކުރަން. އަޅުމެން ވަރަށް އުފާވި ކަމެއް މިކަމުގެ ސަބަބުން. ދެން އުއްމީދަކީ ހަމަ މިކަހަލަ ގިނަ ޕްރޮގްރާމްތައް ހިންގައި އަޅުމެން ހަމަ މުވައްޒަފުންނަށް ވެސް އަބަދުވެސް މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއްގަ ވެސް ބައެއް ގިނަ ގިނައިން ހަނދުމަފުޅުކޮށްދޭށޭ. އެގޮތަށް ހަމަ ގިނަ ގިނައިން މުވައްޒަފުންނަށް ވެސް މިކަހަލަ މި މައުލޫމާތުތައް ހަނދުމަކޮށްދިނުމަކީ ހަމަ ވަރަށް އުފާވާ ކަމެއްކަން ފާހަގަކުރަން. ރިސާލަތު ޕްރޮގްރާމްގެ މާލޭގެ އެކި އެކި ސެޝަންތަކާ އަދި ރާއްޖޭގެ ތެރޭގެ އެކި އެކި ސެޝަންތައް އަޅުގަނޑަށް ކުރިއަށް ގެންދެވިއްޖެ. ކުރެވުނު ތަޖުރިބާއަކީ، މި ޕްރޮގްރާމްތަކަކީ މި ދިވެހި ޤައުމަށް މިއަދު ވަރަށް މުހިއްމު ޕްރޮގްރާމްތަކެއްކަން. އެހެނީ އަޅުގަނޑު ސެޝަންއެއް ފެށުމުގެ ކުރިން އަހާލިން. އެ ސެޝަންއަކީ لا إله إلا الله محمد رسول الله އެ ދެ ކަލިމާގެ މައްޗަށް ބިނާވެފައި ސެޝަންއެއް. އަޅުގަނޑު އަހާލިން ސުވާލު ކޮށްލިން ބައިވެރިން ކުރެން، މި ސެޝަންގަ ކޮން މައުލޫމާތުތަކެއް ދެވޭނެ ކަމެއްހޭ ލަފާ ކުރެވެނީ؟ ބައިވެރިންގެ ފަރާތުން މާބޮޑު ޖަވާބެއް ނައި. އެހެންނަމަވެސް، ސެޝަން ނިންމާލުމާއެކީގަ ބައިވެރިން ކުރި ކޮމެންޓުތަކަކީ މިއީ ހާދަ މުހިއްމު މައުލޫމާތުތަކެކޭ. މި މައުލޫމާތުތައް ކުރިން އިނގުންނަމަ ހާދަ ރަނގަޅުވީހޭ. އާދެ، މިއީ ރިސާލަތު ޕްރޮގްރާމަކީ. އާދެ، ރިސާލަތު ޕްރޮގްރާމަކީ މީ މުޅި ރާއްޖެއަށް ހިންގުމަށް އަޅުގަނޑުމެން ފަށާފައިވާ ޕްރޮގްރާމް. މީ ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް. އަޅުގަނޑުމެންގެ ޚާއްޞަކޮށް ބޮޑުވަމުން މިއަންނަ ޖީލުގެ ކުދިންނަށް މި ކަލިމަޔާ ވަރަށް ބޮޑު ބީރައްޓެހިކަމެއް އެކުދިންނާ މި ކަލިމަޔާ ދެމެދުގަ ވަރަށް ބޮޑު ބީރައްޓެހިކަމެއް އެބައޮތް. އެހެން މި ޕްރޮގްރާމުގެ ސަބަބުން އިރާދަކުރެއްވިއްޖެ އަޅުގަނޑުމެންގެ ބޮޑުވަމުން މިއަންނަ ޒުވާނުންނަށް، ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ވަރަށް ބޮޑަށް އެކުދިންގެ ހޭލުންތެރިކަން އެބަ އިތުރުވެގެންދޭ މި ކަލިމަ ބެހޭގޮތުން. މި ކަލިމަ ކިޔުމުން ލާޒިމުވާ ކަންތައް ކޮބައިތޯ، މި ކަލިމަ ނަފީ ކުރާ ކަންތައް ކޮބައިތޯ، މި ކަންތައްތައް އެކުދިންނަށް އެބަ އެނގިގެންދޭ. ހަމަ އެގޮތަށް ޤިޔާމަތް ދުވަހުގަ މި ކަލިމާގެ އެންމެ ފުރިހަމަ ފައިދާ އެކުދިންނަށް ކުރާނީ ކޮން ގޮތަކަށްތޯ އެކުދިންނަށް އެބަ އެނގިގެންދޭ. މި ކަލިމާގެ މާތްކަމާ މި ކަންކަން ވަރަށް ރަނގަޅަށް މި ޕްރޮގްރާމް ދަށުން އަޅުގަނޑުމެން މި ކަވަރު ކުރާ ހުރިހާ ސްކޫލެއްގެ ދަރިވަރުންނާ، ހުރިހާ ރަށެއްގެ ޒުވާނުންނާ، އާންމުންނާ، މި ހުރިހާ ފަރާތްތަކަށް މި ކަލިމަ އަޅުގަނޑުމެން އެބަ ވަރަށް ރަނގަޅަށް އޮޅުން ފިލުވައިދޭ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ޕްރޮގްރާމްގެ ސަބަބުން ހަމަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަށް ދީނީ ގޮތުން ހެޔޮ ބަދަލުތަކެއް އައިސްގެން ދާނެ ކަމަށް. މި ވުޒާރާ. ކޮމެންޓްތަކަށް ބަލާއިރުގަ އާންމުން މި ޕްރޮގްރާމް ބަލައިގެންފިކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ހާއްސަކޮށް މި ޕްރޮގްރާމަކީ ވަރަށް ބައިވަރު އިލްމުވެރިން މި ޕްރޮގްރާމްގެ އެކި އެކި ކޮމްޕޮނެންޓްތަކުގެ ބައިވެރިވާނެ ޕްރޮގްރާމެއް. ކިހިނެއްތޯ މި އިލްމުވެރިންނަށް ފުރުސަތު ދިނުމުގެ ކަންކަން ހަމަޖެހިފަ މިއޮތީ؟ ފާހަގަކުރެވޭ ވަރަށް ރަނގަޅު ޕޮއިންޓެއް. ދިވެހިރާއްޖެ ހުރިހާ ކަންކޮޅުތަކެއްގެ ޕްރޮގްރާމް ގެންދާއިރުގަ އިލްމުވެރިން ހޯދުމުގެ ކަންކަން އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް އިންތިޒާމްކޮށް ކުރިއަށް ގެންދަން ޖެހޭނެ. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމައެކަނި މާލޭގަ ތިއްބަވާ އިލްމުވެރިން ނޫނޭ މީގެ ބޭނުން ކުރާނީ. ދިވެހިރާއްޖެ އެކި ކަންކޮޅުތަކުގަ ބައިވަރު އިލްމުވެރިން އެބަ ތިއްބެވި. މި އިލްމުވެރިން އަޅުގަނޑުމެން ބޭނުން ކުރާނަން މި ޕްރޮގްރާމުގެ އެކި އެކި ބައިތައް ކުރިއަށް، އިވެންޓްތައް ކުރިއަށް ގެންދިޔުމުގަ. އަޅުގަނޑުމެން ވާނެ ފުރަތަމަ މި ވުޒާރާ ހަވާލުވެގެން ވެސް އިލްމުވެރިންނަށް ގެޒެޓް ކުރެވިގެން އިއުލާނެއް ދޫކުރެވި، އަދި އިލްމުވެރިން ތިބި ހިސާބުތައް ބަލާފާނެ. ހަމަ އެހެންމެ އެކި އެކި އިލްމުވެރިންނަށް މި ޕްރޮގްރާމުގެ އިވެންޓްތަކުގަ ބައިވެރިވެވޭނެ ފްރީކުއެންސީ، ދަތުރު ކުރެވޭނެ ގޮތްތައް ބަލައިފާނެ. މާނައަކީ އެ އިލްމުވެރިޔަކަށް ދަތުރު ކުރެވޭނީ، ޔައުނީ އެ އަތޮޅުގަތޯ ނުވަތަ އެ ހުންނަވާ ރަށުގަ އެކަނިތޯ ޕްރޮގްރާމް ގެންދެވޭނީ، ނުވަތަ މުޅި ރާއްޖެ ވެސް ދަތުރު ކުރެވޭ ފަދަ އިލްމުވެރިއެއްތޯ. އެ އެނގުނީމަ އަޅުގަނޑުމެންނަށް އެ އިލްމުވެރިޔަކު ޔޫޓިލައިޒް ކުރާނެ ގޮތް އެބަ އެނގިގެންދޭ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ވާނީ ނިންމާފަ. އަދި ހަމަ އެހެންމެ ދިވެހިރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ބަހާލެވިގެން ސަރަހައްދީ ވާޢިޡުން ތިއްބަވާ ގޮތަށްވެސް އަޅުގަނޑުމެން މިނިސްޓްރީން ވަނީ ނިންމާފަ. އެގޮތުން މި ހާއްސަކޮށް އިސްލާމިކް ސެންޓަރތައް މި ހުންނަ ރަށްތައް އަދި މިނޫންވެސް އެކި އެކި ސަރަހައްދުތަކަށް ބަހާލެވިފަ މިހާރު މި ވަނީ. އަދި ވަރަށް އަވަސް މުސްތަޤްބަލެއްގަ ވާޢިޡުންނަށް އިޢުލާން ކުރެވި، އެ ވާޢިޡުން ހަމަޖެހިގެން ދާނެ. އޭރުން އެ ފަރާތްތައްވެސް އަޅުގަނޑުމެން ބޭނުން ކުރެވޭނެ އެކި ސަރަހައްދުތަކުގަ އިވެންޓްތައް ބޭއްވުމަށް. މައިގަނޑުކޮށް އިލްމުވެރިން ހޯދުމުގަ އަޅުގަނޑުމެން ކަނޑައަޅާފައިވާނީ އެފަދަ ގޮތްތަކެއް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ވުޒާރާގެ އިތުރު ޕްރޮގްރާމަކާއެއްކޮށް ކުރިއަށް އޮތް ހަފްތާގައި ބައްދަލުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް. މި ވުޒާރާ.